트레이가 치아를 완전히 감싸서 잇몸 부분까지 들어가도 아프지 않도록 위아래 치아 형태에 맞게 크기를 조절해주세요. 보라색, 흰색 재료를 각 한 개씩 준비합니다. 재료에 흰색이 보이지 않을 때까지 최대 45초 이내로 빠르게 섞어주세요. 재료를 길쭉하게 만들어 트레이에 꼼꼼하게 채워주면 치아 본뜨기 준비가 완료됩니다. 트레이 좌우에 균일한 힘을 가해서 잇몸 끝까지 깊숙하게 밀어 넣어주세요. 약 2분간 움직이지 않도록 트레이를 손으로 지탱해줍니다. 2분이 경과하면 아래로만 힘을 주며 수직으로 빼내어주세요. 결과물을 실패 예시와 비교해 개선점을 찾아보고 윗니 2회차를 진행해주세요. 윗니와 동일하게 이전 순서를 진행한 뒤 아랫니에도 평형하게 잇몸 끝까지 깊숙하게 밀어 넣어주세요. 약 2분간 움직이지 않도록 트레이를 손으로 지탱해줍니다. 2분이 경과하면 위로만 힘을 주며 수직으로 빼내어주세요. 동일하게 아랫니 2회차를 진행합니다. 빨대를 절반으로 잘라줍니다. 보라색, 흰색 재료를 절반씩 덜어냅니다. 1회당 절반씩만 사용해주세요. 재료에 흰색이 보이지 않을 때까지 최대 45초 이내로 빠르게 섞어주세요. 재료를 길쭉하게 만들어서 재료틀 위에 U자 형태로 모양을 만들고 빨대를 관통시켜주면 베이스 작업 준비가 완료됩니다. 재료를 아랫니에 가볍게 얹고 빨대를 물며 아래턱을 최대한 내밀어줍니다. 내민 상태로 2분간 유지합니다. 2분이 경과하면 가볍게 입을 벌려 떼어내줍니다. 결과물을 실패 예시와 비교해 개선점을 찾아보고 베이스 2회차를 진행해주세요. 본뜬 윗니와 아랫니 본에는 동봉된 이름표 스티커를 부착해주세요. 작성한 체크리스트와 윗니와 아랫니, 베이스 총 6개의 본을 키트박스에 넣어 포장합니다. 동봉되어 있던 봉투에 키트박스를 넣어주세요. 카카오톡 알림톡으로 발송된 키트 회수 신청 버튼을 클릭합니다. 기재된 정보를 확인합니다. 내용이 맞다면 하단의 접수 버튼을 클릭합니다. 안내사항을 확인하면 키트 회수 접수가 완료됩니다.